তো আসসালামু আলাইকুম বন্ধুরা, কিতা কররা সবে? আশা করি আর আপনারা হকল খুব বেশি ভালা আছো। মাত অইলো গিয়া সিলেটি নাটকর জনপ্রিয় অভিনেতা কটাই মিয়ার মা, খালা, এরপরে খালু, তালই, মাওই সহ সারা যাইতরা গিয়া উমরা করাত। উমরা হজর উদ্দেশ্যে গতকালকে তাইন রওনা দিছইন জেদ্দার উদ্দেশ্যে। তো এই বিষয়ে আমরা সিলেটি নাটকর জনপ্রিয় অভিনেতা শাহেদ মুশাররফ কটাই মিয়া ভাই তানর ফেসবুক আইডিত একটা ছোটখাটো পোস্ট করছলা। তো আজকের ভিডিওত আমরা অউ পোস্টটা দেখিয়াই চলো। তো আপনারা দেখতে পাররা এখানো স্ক্রিনর মাঝে আমি লাগাইয়া দিছি, তাইন তানর পোস্টো লেখইন, "আলহামদুলিল্লাহ, আমার মা, খালা, খালু, তালই, মাওই সহ আজ উমরা হজ এর জন্য জেদ্দার উদ্দেশ্যে 6:20 মিনিটে, মানে 6টা 20 মিনিটে ফ্লাইটে রওনা হয়েছেন। উনাদের জন্য আপনারা দোয়া করবেন, আল্লাহ যেন উনাদের হজ কবুল করেন।" তো আপনারা দেখতে পাররা এখানো কটাই মিয়ার বড় ভাইও আইছইন লগে, এখানো মানে তানরে বিদায় দেওয়ার লাগিয়া। আর আজকুর এই ভিডিওটা দেখিয়া আপনারার কিলা লাগলো তা অবশ্যই কমেন্ট করি কইবা। সিলেটি নাটকর হকল ধরনর আপডেট পাইতে আমরার চ্যানেলটারে সাবস্ক্রাইব করি রাখবা। ধন্যবাদ।